8년 전 후쿠시마에서 일어난 21세기 최악의 원전 사고. 직접 찾아간 그곳에서 우리는 방사능의 위험이 사라지지 않았다는 걸 확인할 수 있었습니다. 이런 상황에서도 안전을 강조하는 일본 정부. About Fukushima, let me assure you, the situation is under control. 放射性物質はそれだけきれいに下がりません。でも国の努力は海外に向けて安全だ、安心であるっていうことばっかり言ってるような気がします。 방사능에 대한 우려 속에서도 후쿠시마산 먹거리는 돌아왔습니다. 그리고 일본 정부는 대대적인 홍보를 이어가는 상황. 安全で美味しい福島の農水産物を風評に惑わされることなく味わってほしいと願います。 심지어 더 놀라운 발표도 이어집니다. 도쿄올림픽에 참가하는 선수들에게 후쿠시마산 먹거리를 제공한다는 것이죠. 信じられないでしょ。一般的には信じられないと、そういう話が日本でこの福島では成立している。 원전 사고 후 8년이 지났지만 방사능 논란은 끝나지 않았습니다. 과연 후쿠시마에 감춰진 진실은 무엇일까요? 한 달 만에 다시 찾아간 후쿠시마. 여전히 방사능 오염토가 곳곳에 쌓여 있습니다. 그런데 숲길에서 갑자기 높아지는 방사능 수치. 매일 이 지역의 방사능을 측정해왔다는 이토 씨와 함께 그 이유를 찾아 나섰습니다. この辺は割と低いですね。それでも 0. 実は山の縁行きます。はい。 도로에 맞닿은 들판의 방사능 수치도 높았지만 산 쪽은 더 높습니다. 0.82 倍ぐらい高いですね。これはこの山が除染してないので、山からの放射線が圧倒的に高いっていう。 이토 씨의 마을뿐 아니라 다른 지역도 마찬가지라고 하는데요. 실제로 지난 3월 한 환경보호단체에서 후쿠시마 산림 지역을 조사한 결과 기준치를 평균 8배 초과한 방사능 수치가 나왔습니다. 대부분 일본 정부의 공식 자료가 없는 곳으로 피난 지시가 해제된 곳이었습니다. 福島県は 70% ぐらいが森林なんですね。で、森林は除染してないんです。森林できないですね。なので、今福島県の森林自体が放射能の貯蔵庫のような役割を果たしてしまっていて、雨や風が降るたびにそこ貯蔵庫から放射能が除染した場所にも流れ込むという構造になっていますので、除染をしてますけれども、非常にその効果は限定的と言わざるを得ません。 마을을 둘러싼 산이 거대한 방사능 저장고였습니다. 상황이 이렇다 보니 정부 조사를 믿을 수 없는 시민들은 직접 방사능 위험도를 측정하기 시작했습니다. 그런데 측정 기계가 흔히 보던 것과는 좀 다릅니다. 高さについては、国の基準が1メーターで測ってます。あと小さい子供向けに50センチ。でまた汚染はどうしても地表にあることが多いので、地表近くの10センチでも測るようにして、より詳しく調べるようにしています。 정부가 알려주지 않는 지표면의 방사능 수치를 측정하는 건데요. ここがとても高いんです。今数字っていくらぐらいですか？2.3、2.5ですね。2.5。いや、相当高いです。山というよりも歩道から流れてくるもので、除染は一度したんですけど、まだこういうふうに土が溜まってしまって、高い。 며칠 전 비가 내리며 산에서 학교 쪽으로 방사능이 흘러내렸던 것이죠. 제염 작업을 한다곤 하지만 아이들이 안전하게 뛰어놀 곳은 없었습니다. 通学路といってもですね、通学させないんですね、歩いてね。さっき言ったスクールバスに乗って、でこういった学校のすぐ横の道も歩かないようにしてるっていうのがこの飯舘村の現実なんですね。
그렇다면 산림 지역에서 꽤 떨어진 도시의 상황은 어떨까요? 이곳은 정부가 아닌 의사들이 직접 운영하는 진료소. 원전 사고 직후부터 조민들을 치료해온 요시히코 씨는 특히 아이들의 피해를 염려하고 있었습니다. 年間の子どもの小児甲状腺のがんの発生率っていうのは大体100万人に1人とか3人とかそれぐらいの数字なんですよね。福島の子どもの甲状腺がんは、1歳から0歳から18歳までは約35万人。それに対してここ8年6年間7年間で200数十人ということは桁が違うぐらい多いわけですよね。ここが爆発ですからこの周辺だけこっち側の山の方向ではほとんど出ないんですよね。これ見るだけこの2つだけでも甲状腺がんが被爆によるものだということは言えると思うんだけどこれを言わないんですね。関係ないということをずっと言い続けてる。 후쿠시마 지역의 소아암 발병률은 비정상적으로 높은 상황. 게다가 원전에 가까운 지역일수록 암 환자 수가 더 높게 나왔습니다. 言ってるんですよちゃんと。国がですよ県が医師会が。ちゃんといい人いるんですよ。こんなこと検査ばっかりやったらねみんなに不安を与えるからねでどうせ違うものやっても仕方がないからやめてしまえってはっきり言ってるんですよ。信じられないでしょ。一般的には信じられないとそういう話が日本でこの副社では成立している。 그리고 믿을 수 없는 일이 또 있었습니다. 요시히코 씨가 보여준 것은 바로 오염토 더미. 全然誰も手つけてない。 불과 몇 미터 떨어진 곳에도 방사능 오염토 더미가 있었습니다. ここの部分はここだしこっちの部分は向こうに置いてある。 사람들이 모여 사는 주택단지 안에 수십 개의 오염토 더미가 방치돼 있는 거죠. これは小学校とか保育園なんかもまた全く同じ形で保育園の横にこうポンと置いてあるっていうことが福島県の多くの市町村でなってると。で保存期間が大体これね持つのは3年って言われてるんだけどもうとっくに超えてんだよね。だから結構ね破れてこう出てくることがそしたらまたこうやって蓋をしてるっていうのが現状。